దేశవ్యాప్తంగా పెనుగాలులు, ధూళి మేఘాలు బీభత్సం సృష్టించాయి. బుధవారం సాయంత్రం రాజస్థాన్లో మొదలైన భీకర గాలులు ఉత్తరప్రదేశ్లోనూ తీవ్ర ప్రభావం చూపాయి. ఆ యూపీలో 64 మంది ప్రాణాలు తీసిన పెనుగాలులు రాజస్థాన్లో 35 మంది చావుకు కారణమయ్యాయి. చాలా ప్రాంతాల్లో భారీ వర్షాలు కురిశాయి. ఢిల్లీ, హర్యానా, పంజాబ్ పైన దండెత్తిన ధూళి మేఘాలు జనజీవనాన్ని అస్తవ్యస్తం చేశాయి. భీకర గాలులు, ధూళి మేఘాలు, వీటికి తోడైన వర్షం ఉత్తరాదిన బీభత్సమే సృష్టించింది. బుధవారం సాయంత్రం ఒక్కసారిగా మారిన వాతావరణం 90 మందికి పైగా ప్రాణాలు తీసి వందల్లో ప్రజలను క్షతగాత్రులుగా మిగిల్చింది. బుధవారం రాత్రి 7 గంటల ప్రాంతంలో మొదలైన గాలులు తొలుత రాజస్థాన్ను 2 గంటల పాటు వణికించాయి. భరత్పూర్, ధోల్పూర్, అల్వార్ జిల్లాలపై విరుచుకుపడిన గాలి దుమారం 35 మందికి పైగా ప్రాణాలు తీసింది. ప్రచండ గాలుల ధాటికి ఏళ్లనాటి వృక్షాలు కూడా నేలకూలాయి. జనజీవనం స్తంభించింది. ఇళ్లు కూలి, హోర్డింగులు పడిన ప్రమాదాల్లో దాదాపు 100 మందికి పైగా తీవ్రంగా గాయపడ్డారు. ప్రమాదంపై వెంటనే స్పందించిన ముఖ్యమంత్రి వసుంధరా రాజే సహాయ బృందాలను అక్కడకు పంపింది. మంత్రులు కూడా వెళ్లి బాధితులకు భరోసా ఇవ్వాలని ఆదేశించింది. బాధితులకు జిల్లా యంత్రాంగం 4 లక్షల రూపాయల వరకు పరిహారం అందించనుంది. క్షతగాత్రులకు ఆసుపత్రుల్లో వైద్యం అందిస్తున్నారు. బీభత్సం నుంచి రాజస్థాన్ తేరుకోక మునిపే ఉత్తరప్రదేశ్లోని ఆగ్రా, బిజ్నోర్, బరేలీ, శరన్పూర్, పిలిభిత్, ఫిరోజ్బాద్, చిత్రకూట్, ముజఫర్నగర్ జిల్లాపై దండెత్తిన గాలులు పెను ప్రళయాన్ని సృష్టించాయి. ధూళిగాలుల తీవ్రతకు ఆగ్రా చిగురుటాకులా వణికింది. గాలి దుమారానికి ఇళ్ల పైకప్పులు లేచిపోయాయి. ఎన్నో ఇళ్లు కూలాయి. భారీ సంఖ్యలో చెట్లు నేలకూలాయి. 64 మందికి పైగా మృత్యువాత పడగా వందల్లో గాయపడ్డారు. ఎక్కువ మంది ఇళ్లు కూలి మరణించినట్లు అధికారులు తెలిపారు. పరిస్థితిపై ఆరా తీసిన యూపీ ముఖ్యమంత్రి ఆదిత్యనాథ్ బాధితులను అన్ని విధాలా ఆదుకుంటామని చెప్పారు. వెంటనే సహాయక బృందాలను రంగంలోకి దించి సహాయక చర్యలు ముమ్మరం చేయించారు. ఢిల్లీలో కూడా ధూళి మేఘాలు ఆవరించాయి. పంజాబ్, హర్యానాలోనూ ధూళితో పాటు వర్షం కూడా కురిసింది. ఉత్తరాఖండ్ చమోలీలో భారీ వర్షం కురిసింది. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. కొన్ని ప్రాంతాల్లో కొద్ది గంటల పాటు విద్యుత్ సరఫరా నిలిచిపోయి అంధకారంలోకి వెళ్లాయి.